আমার ডাকাতি করিবার লাগি। কিতা ডাকাতি করছে? আমার ধন মারিলিছে বেটা। এ, কিতা মারিলিছে ধন? ইটা কিতা কও বা? ও চাচা, ইটা কিতা কও? কিতা কইতাম রে বাবা, এই 22 ক্যারেট পুয়ায় আমার বাচ্চা মার্ডার করিয়া আইছে। চাইছনি, উলার উলা চাইছনি, চাইছনি। ইয়া এলাহি, ইয়া কইছি, ইটা কিতা কও বা? তুমার ফুয়া মার্ডার করিয়া আইছে। এই, তোরে তো পুলিশো দেওয়ার দরকার। কিতা করছস? কারে মার্ডার করছস? কারে খুন করছস? কিলা কেউরি নায় বা, মানুষ নায় বা। তে, তে, তে? বকরি বাচ্চা মার্ডার করলিছি। বকরি বাচ্চা মার্ডার করছস? কিলা? ওই তলা। বাবা, পারতে নায়, পারতে নায়। এ গুলাম রে, আমার আত লাগাইয়া দেও, আমার আত লাগাইয়া দেও। ওই দেখরায়নি, রুগর ঔষধি আমার আতো, তানরে দুরমুশ দিমু। আচ্ছা রে বা শফিক, চাচার একটা প্রশ্নর উত্তর দে চাই। অউ যে অনেক সময় দেখা যায় জুকে ধরিলায় গরুরে বা বকরিরে, তুই তার যদি জুকে ধরিয়া খাইয়া পেট পেট অই যায়, এই জুকটারে কিলা ছুটাইতায় কও চাই? কিলা ছুটাইতায় আবার? অউ তো ধরতায়, ধরি আগলস টিপা মারি ফালাইতায় জুক। আগলস নি? হেই যে গুলাম বাচ্চা রসুমত, এই রসুমতে ইয়া বানা বেন্দা দি বকরির তুতাত মারিয়া বকরিয়ে মে কইবার আগে দুনিয়াত থাকি গেছেগি। হে বুলে জুক ছুটাইছে বাড়ি মারি, আমার বকরি মরি গেছে। কিতা রে ও বেবাট, ও বিয়াক্কল, ও তোর বাপে ইতা কিতা কইরা, এ? কিতা কইতা আবার? আমি কিতা কইতাম? কি সুন্দর, কত বড় জিবরা লম্বা তার। ও জুক তো কুনু জুক, আমার আস্তা বকরি বাইছা খাইগা। ও বাদে গোদালে নি। কে একটা টাচ করিয়া মার দিন নি। শেষ, জুক শেষ, বকরি শেষ। ইয়া মালিক বা, ই বেদিশ আইগে কুনদিন তুমারে ডারা ফালায় মারিলিবো, মারিলিবো তুমারে। ও হুন, ও হুন, অশিক্ষিত হুয়ার মাত হুন, তার মার লাখান অইছে। ওলা তার মা একদিন কিতা করতে জানোস নি রে বাবা, আমার অনো মুখর মাঝে মশা বইছে। আমি কইলাম, "দেখছাইন, দেখছাইন, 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 আমার নাকো কিতা?" দোজি দি মারিছে বাড়ি, ওই যে নাক অখন এড়াইল রইছে আমার। সেফা। কিতা করবা রে বাবা, আর বুঝছইন, বেবাটাইন লইয়া পড়ি গেছো, বুঝছো? অখন এক কাম করো, এখান যেহেতু গোটাইলছে, বাড়িত লইয়া যাও, আর মারিয়া পাইবায় নি। মা কিতা কান্দর বেটা বে। ও বা, কুন মায় কান্দের বা? ও তো বাচ্চার মায় বকরি। সে তো বুঝাইয়া কইছে, কান্দিবো না নি? আজকু তুমার ফুয়ার এক ঘটনা যদি ঘটে, তাইলে তুমি কান্দিবা না নি? তারার তো মায়া আছে। এ বেটা, এই, যা বাড়িত যা, আর ইগুরে মারিও না। না, মারতাম না। এখানে কত বড় কাম করছে। আস্তে একটা ব্যাপার। আও। ওই দেখছো নি, আমার খেত করতে দিয়ে। বাবা, সিধে লাগে। ইয়া মালিক, তুমার ওগুরে কুন্দি ইয়া টেঙ্গো ধরি মারমু, আসার। ইয়া মালিক। আইও, আইও। কিতা? কিতা? না। বাড়িত যা, তুমারে বুঝাই। না, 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 না। না, ভাই, না, না, ভাই, না। ভাই, ভাই না, আরে কিতা? আমারে কামড়াইলি রে নি, আমারে কামড়াইলি রে নি। ভালা আছি, মার। বাচ্চা, উফতার ঘরর উফতা, উফতা জন্মিছে, তেতার ঘরর তেতা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। কিতা বা মাস্টার বেটা? টিনে কতবার মিলাইছো নি? না রে বা চাচা, একবারও মিলাইতাম পারছি না। ও বা মাস্টার বেটা, সেদিন যে গেলাম তুমার ঘরো দেখলাম টিন এখানো বালা নায়। নিজর ঘরো টিন লাগানির ব্যবস্থা করো। ইস্কুলর লাগি গাউত কুনুকে দিত না। আচ্ছা চাচা, দেখি কেউ দেইন নি। আর আমার নিজর ঘরর লাগি আমি কুনুদিনও চিন্তা করি না। ই কি জাত কথা? একটা কথা আছে না নি, নিজে বাঁচলে বাপর নাম, আগে নিজর ঘরো টিন লাগা। ইস রে বো, তুমার ঘরো যে দামি দামি বই, হকলখানি ভিজি যাইবো, কারণ টিন খানা। চাচাজি, বই ভিজি গেলে জ্ঞান মুছতো নায়, কিন্তু মন নষ্ট অইগেলে মানুষ নষ্ট অইযায়। ওরে বাবা রে, পুত রে, আমারে অত জ্ঞান দিস না। জ্ঞান আমি খাইয়া দাইয়া প্রতি বছর সেরা ধোয়া বেশি, বুঝছস নি? জ্ঞান যদি দিতে অয় না, টাউনে দি যা, ইনো জ্ঞান বেচিয়া লাভ অইতো না রে, 2 আনা দাম পাইতে নায়। চাচা, কুনু এক সময় দাম পাইমু। ধুর মিয়া, তুমার লগে মাতাও ঠিক না। এরে হুনো, তুমার যে জ্ঞান আছে, ই জ্ঞান তুমি শহরো গিয়া খরচ করো, টেকা পাইবায়, টেকা। টেকা পয়সা তো রে বা চাচা সবেউ কামায়, কিন্তু মাইনষর দোয়া কয়জনে পায়? ও সোনা মাই, যে দোয়া পাইরে বুঝা যার দুনিয়াত থাকতে বেহেস্তো যাইবে গিয়া, এই বেটা। দোয়া বেচিয়া কিতা ভাত খাওয়া যায়? চাচা, মাইনষর দোয়ায় যে শান্তি পাওয়া যায়, টেকা দি তা সম্ভব নায়। সালাম আলাইকুম। ওয়ালাইকুম সালাম। খাড়ো, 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 তুমি ওয়ালাইকুম সালাম কইলা কেনে? এই, তুই সালাম কারে করছস? আমারে না তানরে? হায় রে বেদনা, লগে বিষ। দুইজনরেউ সালাম দিছি বা। ধুর বেটা, আড়ুয়ার ঘরর আড়ুয়া। মানুষ দুইজন খাড়া, আর সালাম দিলে একটা। তে দুইজনর অইলো কিলা? কিলান রে বা বুঝাইতা। মাইক্য, কমরর বেদনা জান যার কি। ও বা, সালাম একটাউ দিলে অয়, 14টা দেওয়া লাগে না? ও মারুফ, তুমি ডাক্তর দেখাইছলায়? জি না স্যার, জি না। কমর একবারে সিরিয়াল লইয়া যার কি বেদনায়। মাইক্য। আচ্ছা, তে ঠিক আছে, কাইল তুমি আমার লগে আইও, তুমারে ডাক্তর দেখাইয়া দিমুনে। ও স্যার, আমার গেছে নু টেকা পয়সা নাই, কেমনে যাইতাম? টেকার চিন্তা তুমি করা লাগতো নায় রে বা। আইজকে আমি থুড়া টিউশনির পয়সা পাইছি, অগুন্দি তুমার ডাক্তর দেখাইমু। ইয়াল্লা, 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 ইয়াল্লা। তুমি নিজেও চলতে পাররায় না মিয়া, আর একজনরে সাহায্য কররায়। চাচা, মানুষ তো মাইনষর দায়। একজন মানুষ যুদি বিপদো পড়ে, তে আরকজন মাইনষর উচিত অইলো তারে সাহায্য করা। চাচা, তে আমি যাইগি। মারুফ, তুমি আমার লগে আইও, আইও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ও কটাই, জি, কিতা বালা, কিতা করতায়? কিতা আরবার করতায়? ওইটা মানুষ অইতায় কোনদিন, হে? অউ দেখো, মানষে মানষর উপকার করে। তুমি আলা গুলামর অইলা, গুলামর অইলা, মানুষ অইতায় কোনদিন? দেখো রে ভাই, মানুষ, মানুষ সেবা করো।